끝. 우리는 아무 동물 대잔치. 어떻게 생겼냐면 설명서가 있고요. 이 안에 이렇게 있는데 이게 미용이고 얘가 털을 제거하는 선이에요. 얘는 그리고 이 날에 바르는 오일이에요. 운전대 한 개가 들어가고 보시면 3mm, 6mm라고 써있는데 길이 조절할 때 쓰는 거예요. 소리가 되게 작아요. 바로 번역잖아. 아, 됐어. 아이고 다 했다. 이거 다 했다. 아이고 다 했다. 이거 다 했다. 아이고 다 했다. 이거 다 했다. 잘 다 완성됐습니다. 와, 가만있어 봐. 발톱 자르겠습니다. 너무 많이 자르면 이렇게. 둘째는 안녕. 둘째 가볼게요. 귀여워. 안녕. 아무.